اللون البني يمثل مرتبة. 동원아 조심해서 천천히 해. 안 급... I will explain the game armor code RNA. There is an auxiliary unit which is the strength. الدبابة فيها ثلاث أسلحة. أول سلاح الرئيسي هو فيه 2, 3. Now one more time. 1, 2, 3. Thank you. 이번 연합훈련을 통해 대한민국 육군의 저력을 확인하였으며 UAE군과 원팀이 되어 함께 호흡하는 진귀한 경험을 할 수 있었습니다. 특히 사막의 광활한 대지에서 국산 무기체계의 수성을 다시금 실감하였습니다. UAE
3지 연합훈련은 국내와는 다르게 사막이라는 생소한 환경에서 마음껏 기동하고 사격할 수 있는 훈련이었습니다. 특히 최초로 한문 TOT 사격을 비롯한 사격들을 할 수 있어 큰 의미가 있었습니다. 무엇보다도 이번 훈련을 준비하고 또 하는 중에도 어떠한 환경에서도 옆에 있는 전우와 함께라면 무엇이든지 성취할 수 있다는 것을 재확인할 수 있었습니다. 이 부대 모두가 대한민국 육군을 대표해 UAE 군과의 연합훈련에 참가한다는 사실에 큰 자부심과 원팀 정신을 갖고 훈련에 임했습니다. 사막과 같은 극한 환경에서 포병, 기갑, 공병 등 UAE 군과 함께 연합 제병 훈련을 실시한 것에 큰 의미가 있다고